సో హే గైస్, ఇది మీకు తెలుసా, మన ఫ్రీ ఫైర్ లో ఈ బ్లూ ట్రక్ అనేది ఉంటుంది కదా. సో ఈ బ్లూ ట్రక్ యొక్క సౌండ్ వచ్చేసి ప్రెసెంట్ లో మనకి ఇలా అనేది ఉంటుంది కదా. కానీ ఇది మీకు తెలుసా, మన ఫ్రీ ఫైర్ స్టార్టింగ్ లో మాత్రం ఈ ట్రక్ యొక్క సౌండ్ అనేది ఇలా ఉండేది కాదనమాట. సౌండ్ ఏంటిదో తెలుసుకోబోయే ముందు మీరు నా షార్ట్ లైక్ చేసి, మీరు నిజంగా ఫ్రీ ఫైర్ లవర్స్ అయితే గైస్ కింద ఉన్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ కలర్ మార్చి నాకు ఇంకొంచెం ఎనర్జీ. ఫైనల్లీ ఆ ట్రక్ యొక్క సౌండ్ వచ్చేసి మనకి ఇలా అనేది ఉంటుంది అనమాట.